ก็เป็นบ้าทั้งบ้าทั้งลิงเลยมัน เป็นทั้งดีทั้งบ้าเนี่ย กล้วย โอ้ หอม หอมหวาน อร่อย กาแฟยกล้อเพิ่น แม่นบ่ ว่ากินแล้วมันไปยกล้อมืนๆ บ่แม่น บ่แม่นล้อแนวนั้น บ่เข้าใจความหมายกาแฟยกล้อนะ กาแฟยกล้อมันสิยกล้อได้ไง บ่มีรถ ล้อคือรถ หมายถึงว่ายกล้อนี่ยกล้อคน กาแฟบ่คู่กัน กินอ้างหน้าเขานี่ยกล้อนี่ ยกล้อ สิฟ้าวกินก็บ่ฟ้าวกิน ทั้งกินทั้งเว้า ทั้งกินทั้งเป่า เว้าไปเว้ามายกล้อหมู่อยู่หั่น ยกล้อ กาแฟยกล้อนี่ สิกินก็บ่กินได้ ยกล้ออย่างนี้ล่ะนี่ เฮ็ดอ้างหน้าเขา เข้าใจไปเอิ้น เอิ้นกาแฟยกล้อ เกิดมาผมก็เคยได้ยิน เอ้า มันก็มีไก่ตี ไก่ล้อแม่นบ่ เฮ็ดไก่ก็ได้ ไก่ล้อคือไก่โตบ่ได้ตี เขาสิตีก็ตีบ่ได้ คนก็จับยกออก เอาไปล้อมา เขาแล่นมาก็ยกขึ้น เขาแล่นมาก็พาแล่นหนี เขาเอิ้นไก่ล้อ เขาบ่ได้ตีดอก คันนั้นไก่บางสนามเขาเอิ้นม้าล้อ พอเขาสิเตะก็แล่นหนี พอมึงอยู่ดูกลับมาเตะ นั่นเขาเอิ้นม้าล้อคือกันเนี่ย อันนี้ก็กาแฟยกล้อนี่ ม้าแข่ง ผู้ใดสิมากินข้อยก็เข้าปาก คันมีคนกินเฉยๆ ข้อยยกล้อนี่นะ พอสิมาก็เข้าปากกึ๊บ